మిక్చర్ చేసే విధానం. ముందుగా కిలో శనగపిండి తీసుకొని బాగా జల్లించుకొని ఒక బేసిన్లో వేసుకోవాలి. తర్వాత కిలో శనగపిండికి ఒక పావు కిలో వరిపిండి, అది కూడా బాగా జల్లించుకోవాలి. సరిపడినంత సాల్టు, ఇంతవరకు బాగా కలుపుకోవాలి. శనగపిండి వరిపిండి కలుపుకుని ముందు పొడి ఒక బౌల్లో పెట్టుకుని, తర్వాత శనగపిండిని కొంచెం కొంచెం అంతా ఒక్కసారి కలుపుకోకూడదు. కాస్త కాస్త ఓ పావు కిలో పిండి అంతా, అది లూజు కాకుండా మరీ చిక్కదనం కాకుండా సరిపడగా పూసకి ఒక బౌల్లో కాస్త కాస్త కలుపుకొని గ్యాస్ మీద మూకుడు పెట్టుకుని నూనె పోసిన తర్వాత కాగిన తర్వాత పూస జల్లిట్లో వేసుకుని ముందు పూస తీసుకోవాలి. పూస కొంచెం ఎర్రగా వేయించాలి. అటు ఇటు బాగా తిప్పుతూ ఉండాలి, లేకపోతే పక్కలమ్మట మాడిపోద్దాయి. చక్కగా కరకరమనేలాగా పూస ఎర్రగా బాగా వేయించుకుని ఒక బౌల్లో పోసుకోవాలి. అలా పూస మొత్తం ఒక పూస కూడా వదిలిపెట్టుకోకుండా తీసుకోవాలి, లేకపోతే మాడిపోతాయి. పిండిని కలుపుకునే విధానం చక్కగా ఉండాలి, పలసగా కాకూడదు, చిక్కగా కాకూడదు. అలా గరిటెలో కాస్త కాస్త వేసుకుని తీసుకోవాలి. అలా పూస తయారైన తర్వాత ఎండుమిరపకాయలు ముచ్చుకులు తీసుకొని ఒక 50 గ్రాముల బౌల్లో పెట్టుకోవాలి. తర్వాత ఒక పావు కిలో వేరుశెనగ గుళ్ళు చేదు లేకుండా మంచిగా చూసుకుని ఓ దాంట్లో పెట్టుకోవాలి. తర్వాత జీడిపప్పు మనకి సరిపడా ఎంతైనా వేసుకోవచ్చు. జీడిపప్పు, కరివేపాకు కడుక్కుని ఓ జల్లిబుట్లో వాడేసుకొని అది కూడా ఓ ప్లేట్లో పెట్టుకోవాలి. తర్వాత జీలకర్ర ఒక 50 గ్రాములు జీలకర్ర, ముందు మూకుట్లో పూస తీసిన మూకుట్లో కాస్త నూనె ఉండించుకుని వేరుశనగ గుళ్ళని వేయించాలి. బాగా చక్కగా మాడకుండా బ్రౌనిష్ వచ్చే వరకు వేయించుకుని ఆ పూసలో వేసుకోవాలి. బాగా వేగిన తర్వాత తీసుకుని ఎప్పటికప్పుడు ఆ పూసలో వేసుకోవాలి. తర్వాత జీడిపప్పును కూడా మాడకుండా చక్కగా బ్రౌనిష్ ఇచ్చే వరకు వేయించుకుని ఒక్కొక్కటి వేయించుకుని అన్నీ ఆ పూసలో వేడివేడిగా వేసుకోవాలి. తర్వాత కరివేపాకు కూడా మెత్తదనం లేకుండా కరకరలాడేలాగా మంచిగా ఇలా పట్టుకుంటే కరివేపాకు ఇరిగేలాగా చక్కగా వేయించుకుని ఇది కూడా వేడివేడిది ఆ పూసలో వేసుకోవాలి. తర్వాత ఒక 50 గ్రాములు ఎండుమిర్చి ముచ్చుకలు తీసుకుని చక్కగా శుభ్రం చేసుకుని అవి కూడా దోరగా వేయించుకోవాలి. ఏగిన ఎండుమిరపకాయలని స్టవ్ ఆఫ్ చేసుకుని లవంగ మొగ్గలు ఒక 20 లవంగ మొగ్గలు వేయించుకోకుండా
మిరపకాయలు వేగిన మూకుట్లో ఆ సెకని వేసుకోవాలన్నమాట. అవన్నీ ఒక ప్లేట్లో వేసుకుని చల్లారిన తర్వాత 2 ఎల్లుల్లిపాయలు పొట్టు లేకుండా గర్భాలు తీసుకుని ఒక ప్లేట్లో వేసుకోవాలి. ఎండుమిరపకాయలు, లవంగ మొక్కలు, జీలకర్ర 3 కలిసి మిక్సీలో వేసుకోవాలి. జీలకర్ర, ఎండుమిర్చి, లవంగ మొక్కలు వేసుకొని మిక్సీ బాగా తిప్పిన తర్వాత నలిగాక ముందే వేయకూడదు ఎల్లుల్లిపాయ గర్భాలు. నలిగిన తర్వాత ఎల్లుల్లిపాయ గర్భాలు వేసి మరలా మిక్సీ పట్టాలి. ముందే వేసినట్టయితే కనుక మెత్తబడిపోయి నలగదు. ఈ తిప్పాక ఈ పూసలో కారం సరిపడగా చూసుకుంటా కాస్త వేసుకుని సాల్ట్ కూడా వేసుకుని కొంచెం పిండిలో వేస్తాం కాబట్టి సరిపడగా వేసుకోవాలి సాల్టు. ఈ పట్టిన కారం ఆల్రెడీ పూసలో మనం కరివేపాకు, జీడిపప్పు, వేరుశనగ గుళ్ళు వేసి ఎంచుకున్నా ఉంటాయి. ఇందులో మళ్ళీ ఈ ఎల్లుల్లిపాయ కారం వేసుకుని బాగా సాల్ట్ కూడా వేసుకుని సరిపడగా బాగా కలుపుకోవాలి వేడివేడిగాను. కలిపేటప్పుడు 2-3 స్పూన్లు నెయ్యి కూడా వేసి కలుపుకుంటే తినడానికి చాలా టేస్ట్గా ఉంటుంది అన్నమాట. చేతులు సువాసన వస్తా తిన్నాక కూడా నెయ్యి వేసి కలుపుకున్నది టేస్ట్ వేరుగా ఉంటుంది. ఈ కలిపేటప్పుడు 4 స్పూన్లు నెయ్యి కూడా వేసి కలుపుకోవాలి. చాలా బాగుంటుంది టేస్ట్ మాట ఇలా కలుపుకుంటేనే. గుమ్మలాడతాను ఎల్లుల్లిపాయ గర్భాలు, ఈ లవంగ మొగ్గలు ఈ నెయ్యి వేసి కలుపుకునేటప్పటికల్లా బాగా గుమ్మ అంటా స్మెల్లో ఎంత దూరమో వస్తుంది. తింటా కానీ తినేటప్పుడు కూడా చాలా కమ్మటి స్మెల్ వస్తా నోరు సువాసనగా చాలా బాగుంటుంది. అదే మనం కొన్న మిక్చర్ అయితే వారం రోజులకు కూడా ఉండదు, అసలు బాగా నిలవాసన వస్తుంది. ఇది నెలలాళ్ళు ఉన్నా కానీ అస్సలు నిలవాసన రాదు. తినడానికి చాలా టేస్ట్గా ఉంటుంది. స్నాక్స్ కింద చాలా రుచిగా ఉంటుంది ఇలా మనం చేసుకున్న మిక్చరు. ఇప్పుడు నేను చేసినట్టుగా ఇలా మీరు చేసి చూడండి. ఎల్లుల్లిపాయ గర్భాలు, లవంగ మొగ్గలు, నెయ్యి వేసి కారపొడి ఇవన్నీ వేసుకుని మంచిగా కలుపుకుని చక్కగా బాగా కలపండి. వేడి గోరువెచ్చకున్నప్పుడే కలిపేయండి, బాగా పూసక పడద్దు అన్నమాట. పట్టి చాలా గుమ్మలాడుతూ ఉంటుంది. అప్పుడు చల్లారిన తర్వాత సీసాలో పోసుకుని బాగా గట్టిగా మూత పెట్టుకోయండి. ఎన్నాళ్ళున్నా చక్కగా కరకరలాడుతూ ఉంటుంది. అదే ఎడల్పు డబ్బాలో పోసుకుంటే మెత్తబడద్దు. ఇలాంటి డబ్బాలో అయితే ఎన్నాళ్ళున్నా గట్టిగా ఉంటుంది. ఇది చాలా రుచికరమైన మిక్చరు.